오늘의 또먹또먹은 스쿼트 50kg 드는 여자 어떤가요? 유산소까지 어운한 다이어터 같죠? 단백질 때문이 아닌 배고파서 먹었어요. 오늘은 토익 단어 외우면서 사과 뇽! 학교 너무 일찍 와서 영화 한 편 뚝딱 하는 중이에요. 오늘의 도시락 메인은 함박 스테이크입니다. 먹고 체한 건 안 비밀. 저녁은 채소찜 먹었어요. 좀 다이어터 같나요? 저녁까지 알차게 또먹또먹.